আমরা কই না নি, আমরার বয়স বাড়ের খালি, বয়স কমের, আসলে উল্টা কিন্তু। আল্লায় আমরা প্রত্যেকর জীবনর একটা সময়সীমা দিয়া দিছইন। কেউ 2 মাস, কেউ 2 বছর, কেউ 20 বছর, কেউ 50 বছর, কেউ 100 বছর বাঁচিতাম। যে সময়টা যার, একটা শ্বাস ফালাইলে একটা শ্বাস পরিমাণ জীবনর সময় আমরার শেষ অয়। বয়স বাড়তেছে না, বয়স কমতেছে, হায়াত কমতেছে, জীবনের সময় কমতেছে। এই জীবনটার যদি আমরা আরক দিক দিয়া চিন্তা করলে, আমরার জীবনর সময় অইলো 1 সেকেন্ড। 1 সেকেন্ড আছি আমি দুনিয়াত। একটা কট শব্দ অইতে যতটুকু সময়, ঘড়ির আওয়াজ হুনছইন আপনারা, ঘড়িয়ে যে একটা সেকেন্ডের আওয়াজ দেয় কট কট করিয়া, অউ অতটুকু সময় আমরার জীবন। কারণ কুন সময় জীবনর সীমা শেষ অইবো, আয়ু শেষ অইবো, কুন সময় দুনিয়ার থাকি যাওয়াগির ডাক পড়ি যিবো, আমরা তো কেউ কইতাম পারতাম নায়। যে কুনু মুহূর্তে ডাক পড়ি যিতো পারে। অতএব ই দিক দিয়া চিন্তা করলে আমরার জীবনের সময়ের পরিধিটা অইলো 1 সেকেন্ড। যে কুনু সময়ে দুনিয়ার থাকি আমরা যাইতামগি পারি, সময় নাই, সীমিত সময়র লাগি আল্লায় দুনিয়াত দিছে। এর লাগি এবং আল্লায় বউত বড় এক লক্ষ্য এবং উদ্দেশ্য নিয়া দিছে দুনিয়াত। অইন্য যা কিছু আল্লায় বানাইছইন, ইটা অইন্য ব্যাপার, কিন্তু মানুষ জাতরে আল্লায় বহুত বহুত সম্মান দিছইন এবং বহুত বড় লক্ষ্য এবং উদ্দেশ্য এবং আশা নিয়া আমরারে বহুত বড় দায়িত্ব দিয়া আল্লায় দুনিয়াত দিছইন। এর লাগি দুনিয়ার জীবনর যে সময়টা আছে, ই সময়টারে অত্যন্ত মূল্যবান মনো করা এবং আমরার লাগিয়া উচিত অইলো প্রত্যেকটা মুহূর্তরে বালা কুনু কামো কাটানি। আমরা দুর্ভাগা, আমরা বুঝি না, আমরার কিসমত খারাপ। অযথা বইয়া আমরা আলতু ফালতু মাতিয়া সময় নষ্ট করি। ইটার থাকি অনেক বালা দুনিয়ার কুনু কামো আপনে লাগি যাউক্কা, খের ঝাড়াত লাগি যাউক্কা, আল চুয়াত লাগি যাউক্কা। বইয়া আজে বাজে মাত মাতিয়া আমি সময় কাটানি থাকি, আল চুইয়া যদি সময় কাটাই, ইটা কিন্তু বউত বালা। নিয়ত যদি ঠিক অয়, তাইলে ওটা এবাদতো শামিল অইযায়। আর এমনে বইয়া যদি অযথা সময় কাটাই, লগে কিছু গুনা অইতো পারে, আল্লার হুকমর খেলাফ অনেক কাম করতাম পারি। যেমন আমি গিল্লা করি যদি, গিল্লা করা তো কবিরা গুনা, গুনার মুর্তকিব অইলাম। মিছা মাতি যদি, গুনার মুর্তকিব অইলাম। কেউর প্রতি হিংসার আলাপ আলোচনা করিতে আমার সব আমল বরবাদ অইলো। এর লাগি জীবনর এই সামান্য সময়টারে আটতে বইতে চলতে ফিরতে যে সর্বক্ষণ লক্ষ্য এবং উদ্দেশ্য ওটা অওয়া উচিত যে আমার জীবনর প্রত্যেকটা সময় আমি বালা কুনু কাম করিয়া যাইতাম নি পারি। আমরারে তো আল্লায় অতার লাগিউ দুনিয়াত দিছে। আমি যে আয়াত আপনারার সামনে তিলাওয়াত করছি, "ولقد كرمنا بني آدم وحملناهم في البر والبحر ورزقناهم من الطيبات وفضلناهم على كثير ممن خلقنا تفضيلا"। অসংখ্য মখলুকাত আল্লায় পয়দা করছে, কিন্তু একমাত্র আমরার জাতরে আল্লায়, আদম জাতরে, মানুষ জাতরে কোরআন শরীফর এই আয়াতো সবচেয়ে সম্মানী বলিয়া ঘোষণা করছে, সবচেয়ে মর্যাদাশালী বলিয়া ঘোষণা করছে। অথচ আমরা বাদ কামো লিপ্ত অই, আল্লায় দাম দিছইন, কিন্তু দামটা আমরা রাখতাম চাই না। মর্যাদা পাইয়া মর্যাদার মূল্য আমরা বুঝি না। আমরার মর্যাদা দেখউক্কা, আমরার মূল পিতা, আদি পিতা, মূল বুনিয়াদি পিতা অইলা আদম আলাইহিস সালাম। আমরা তো আদম আর হাওয়ার আওলাদ, এই হিসাবে আমরার আদি পিতা, মূল পিতা অইলা আদম আলাইহিস সালাম। হন থাকি আমরার সম্মান পাওয়া আরম্ভ অইছে। অবশ্য এখন তো আদি পিতা, জাতির পিতা, ইতা অনেক মানুষ অইগেছে। তো আদম আলাইহিস সালামরে আল্লায় বানানির পরে এত বেশি মর্যাদা দিলা, ফিরিস্তা অকলরে অর্ডার দিলা যে আমার আদমরে তুমি তাইন সইজদা করো। ই সইজদা আমরা যে নমাজো সইজদা করি, ইটা না, ইটা সম্মানার্থে, আদমের সম্মানার্থে ফিরিস্তা অকলে মাথা নোয়ানি লাগছে আদম আলাইহিস সালামের সামনে, আদম আলাইহিস সালামরে সইজদা করা লাগছে। আল্লায় আদম আলাইহিস সালাম এই ফিরিস্তারে অর্ডার দিছইন, "আমার আদমরে তুমি তাইন সম্মান দেখাও, তুমি তাইন সইজদা করো, হেই আদমের বংশ আমরা।" এরপরে ভাই অকল, আমরা খারাপ মানুষ অই কেনে? আমরার তো বুনিয়াদ বড় বালা, আমরার মূল তো বহুত বালা। এনে এই একটা সইজদা করছে না, فسجد الملائكة كلهم أجمعين إلا إبليس। ইবলিসে কিন্তু সইজদা করছে না, তার ভিতরে আছলো তকব্বুরি। তকব্বুরি যেটা, বড়ত্ব যেটা, এটা আল্লার সিফত। ইগু আর কেউ নিলে কাম অইতো নায়, নেওয়া জাইজও নায়। তকব্বুরিয়ে, যার ভিতরে কুনু তকব্বুরি থাকে, তাইন কুনু দিনও জন্নতো যাইবার চিন্তা করইন না জানি, বড়ত্ব যান ভিতরে আইছে। যে আল্লার মায়ার বন্দা যারা, যেমন হযরত শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি, খাজা আজমিরি রহমতুল্লাহ আলাইহি, এরা মাটির সাথে মিশিয়া রইছইন, মাটির মানুষ হিসাবে মাটির সাথে মিশিয়া রইছইন। এরার মাঝে কণা পরিমাণের কুনু বড়ত্ব আছিল না। এই সমস্ত অলি আল্লাহ অকলে নিজর অস্তিত্বরে, নিজের আমিত্ব যেটা, অর্থাৎ আমরা যে মানষে ডাক দিলে কই না নি, "এই আমি, আমি অখানো, আমার মালিক আমি, এর লাগি তো আমি কই, আমি অখানো আছি, আও তুমি, আমিও।" এই আমিত্বটা আছলো না অলি আল্লাহ অকলর মাঝে। আর যারাউ আল্লার করিব মকরব, করিব বন্দা বনছইন, আল্লার মায়ার বন্দা বনছইন, যারা আল্লার কুরবত হাসিল করছইন, এরা নিজের অস্তিত্বটারে বিলীন করি দিলাইছইন আল্লার সামনে। অর্থাৎ আমি বলতে আর কিচ্ছু নাই, আমার কিচ্ছু নাই। বাস্তবিক তো আমি যে আমারে আমি কইয়া জবাব দেই, ইটা দেই ঠিক আছে, বাট আমি বলতে যেটা বুঝি, আমি আমারে বুঝি, আমি তো আমার নায়, ইটার মালিক তো আল্লাহ। আল্লায় যে কুনু সময় ডাক দিলে ইনতে আমার আমিত্ব শেষ, সাদা কাপড় দি বেড়াইয়া নিয়া মাটির নিচে রাখা অইবো। আর জীবনে কুনুদিন কেউ ডাক দিলে আমি কইতাম পারতাম নায়, "অউ আমি আছি", কইতাম পারমু নি? আর কইতাম পারতাম নায়। এইটাই অইলো আমিত্ব, ইটার কুনু স্থিতিশীলতা নাই, ইটার কুনু স্থায়িত্ব নাই। প্রয়োজনের তাগিদে আমরা জবাব দেই, কিন্তু আল্লার মায়ার বন্দা অকল এত নরম আছিলা। আর যারার মাঝে বড়ত্ব থাকে, "हम कुछ हो गए", আমি একটা কিছু হয়ে গেছি। আমার বাবায় কইতা আমরারে, বলে, "আল্লায় উপরেদি তুললে রে বা মাথা নোয়াইয়া রাখে।" আপনারা তুকাইয়া দেখবা, যত আল্লাহওয়ালা মানুষ যারা, এরারে, যারারে আল্লায় উপরেদি তুলছে, এরা বড় নরম অইয়া থাকছে, হকল জাত মানষর লগে মিলিয়া মিশিয়া থাকছে। আমার বাবার সামনে এক লগে আইয়া বইতা, আমি বাবা দিও মিসাল দিয়ার, বাবা হিসাবে নায়, আল্লার অলি হিসাবে। সাধারণ মানুষ, হিন্দু সব শ্রেণীর মানুষ, তারার জাতর মাঝে খুব দরাদরি আছে। হিন্দু মানুষ, হিন্দুর মাঝে পাটনিও আছইন, পুরকায়স্থও আছইন, ইতার সামনে আইয়া বইতা, আপনারাও বইতা, কুনু সময় এক লগে মন্ত্রী মিনিস্টারও, এমপিও। বাট প্রত্যেকর লগে এমন সুলুক করতা, প্রত্যেকে বারইয়া গিয়া কইতো যে, "সাহেবে আমারে সব থাকি বেশি মায়া করে।" আমরা অত অলা অওয়া উচিত। আমার নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের সুন্নত ইটা, মানুষের সাথে নেক সুলুক রাখা। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো দুনিয়া এবং আখেরাতের বাদশা, ইতা ই ফুটকা বাদশা নায়, বাংলাদেশর আর আমেরিকার আর ব্রিটেনর, ইতা সারা বাদশা অকলর বাদশা, দুনিয়া আখেরাতের বাদশা, সরওয়ারে কায়নাত হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান ঘরর কামলা যারা, খাদিম যারা, এই মহান বাদশায়, দুনিয়া আখেরাতের বাদশায় খানাত বইলে, কেউ কুনু খাদিম সামনে আইলে ডাক দিয়া লগে খানিত বওয়াইলিতা, অথবা তান খাওয়াত থাকিয়া কিছু দিয়া কইতা, "নেও তুমি খাও গিয়া।" ওটা আমরা হিকবার দরকার। ইতা হিকতাম পারি তে আল্লার কাছাল অইতাম পারমু। আর ভিতরে যতক্ষণ বেশি থাকবো, ইটা আল্লার কাছাল অইতাম পারতাম না। তো রহমাতুল্লিল আলামিনর এই আদত আছলো। তান খাদিম অকলর মাঝে, ইতা সব হাদিস শরীফো আছে। একজনে কইন যে আমি 9 বৎসর পর্যন্ত, আরো জাগাত 10 বৎসর আছে, আরো বেশও আছে, কমও আছে, নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের খেদমত করছি। খাদিম আছলা। খাদিম বলতে ধরিলাইন আপনার আমার পরিবারর কামর মানুষ যারা থাকে, এইরকম আর কি। তবে হেরার মর্তবা বহুত বুলন্দ, বহুত ঊর্ধ্বে এরার স্থান। তো কইন যে আমি 9 বৎসর নবীজির দরবারো খেদমতো আছলাম, খাদিম আছলাম, কুনু দিনও দয়াল নবীয়ে আমারে ই কথা কইছইন না যে তুমি অউ কাম করলায় না কেনে, অথবা ইটা অলা করলায়, ইলা না করিয়া অলা করলায় না কেনে, এমন কুনু কথা দয়াল নবীয়ে কুনু দিন কুনু খাদিমরে কইছইন না, ফরমাইছইন না। অথচ তাইন দুনিয়ারও বাদশা, আখেরাতর বাদশা, রুমর বাদশা নায়, আস্তা দুনিয়া আখেরাতর বাদশা। তো আমরার দিলটাও আল্লায় অলা বানাইতো, অলা সুন্দর অইতে পারতাম। শুধু এই সম্মান নায়, নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের, আমি ইটা কইয়ার একটা লক্ষ্য উদ্দেশ্য নিয়া এই কথাগুলা। নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের উম্মত আমরা অইছি, ইটাও আমরার লাগি বহুত বড় সৌভাগ্য, খুশকিসমত। তান উম্মত অওয়ার কারণে আমরারে আল্লায় দুনিয়ার মানুষর মাঝে সাহাবায়ে কেরাম পরে উম্মতে মুহাম্মদীরে আল্লায় দুনিয়ার মানুষ জাতর মাঝে সবচেয়ে ঊর্ধ্বে মর্যাদা দিছইন, তান হবিবের উম্মত অইতে পারার কারণে। সুবহানাল্লাহ, কত বড় সৌভাগ্য আমরার। দয়াল নবী রহমতুল্লিল আলামিন, ওয়ামা আরসালনাকা ইল্লা রাহমাতাল্লিল আলামিন। তান উম্মত অইতে পারায় আল্লায় কইরা কোরআন শরীফর আয়াত, وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس ويكون الرسول عليكم شهيدا. আল্লায় আমরারে কইরা, وكذلك جعلناكم أمة وسطا। আমি তুমারতানরে উম্মতে ওয়াসাত বানাইছি। আল্লার হাবিবর উম্মতরে আল্লায় কইরা, আমরারে আল্লায় কইরা, আমরারে উম্মতে ওয়াসাত, মুতাদিল উম্মত, অর্থাৎ আমরা আল্লার দরবারো আল্লায় কইরা যে তুমিতাইন সব জাত গুণে গুণী মানুষ, আমার হাবিবের উম্মত যারা। তো আমরা গুণী মানুষ অওয়া দরকার, দুষআলা মানুষ অওয়া ঠিক অইতো নায়। আল্লায় নিজে কইরা উম্মতে ওয়াসাত আমরারে। وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس। আমরা এখন তো অনেক নষ্টামি করি সমাজো, বিভিন্ন অপকর্মে লিপ্ত অই, বিভিন্ন গুনার কামে লিপ্ত অই, বিভিন্ন ধরনের খারাপ কামে লিপ্ত অই, বাট আল্লায় কইরা আমরার পরিচয় আল্লায় কোরআন শরীফর আয়াতো তুলিয়া ধররা, وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس। আমরারে আল্লায় এত মর্যাদা দিছইন, কিয়ামতের দিন আল্লার দরবারো আগর সমস্ত নবী অকলর সাক্ষী বনমু আমরা, আমরারে আল্লায় সাক্ষী হিসাবে গ্রহণ করবা। ওটা আমরার মনো রাখা উচিত। ইটা মনো থাকলে খারাপ অইতাম নায়, ভালা মানুষ অওয়ার চিন্তা করমু। আমরা কিয়ামতর দিন সাক্ষী দিমু। যেমন ধরইন, হযরত নূহ আলাইহিস সালামরে আল্লায় জিকাইবা, হে নূহ, হে নূহ, তুমি আমার হেদায়ত তুমার কওমের কাছে পৌঁছাইছো নি? অনো একটা কথা কইয়া রাখি, নূহ আলাইহিস সালামরে আল্লায় কওম কইলা যে তুমার কওমের কাছে পৌঁছাইছো নি? আর আমরার নবীজি অনুসারী যারা, এরারে উম্মত কইলা, বেশকম কিতা? আমরার নবীজি অইলা, وما أرسلناك إلا كافة للناس بشيرا ونذيرا। আমরার নবীজি অইলা কুনু বিশেষ মানুষর লাগি আল্লায় পাঠাইছইন না, আমরার নবীজিরে আল্লায় পাঠাইছইন দুনিয়ার কালা, সাদা, ইউরোপিয়ান, আফ্রিকান, মানে আস্তা ওয়ার্ল্ডের যত ধরনের মানুষ আছে, মানব জাতির লাগিয়া, মানুষ জাতের লাগিয়া আল্লায় আমরার নবীজিরে হেদায়তর লাগিয়া দুনিয়াত পাঠাইছইন, মানব জাতির নবী হিসাবে, মানবতার নবী, মানুষের নবী হিসাবে। আর অইন্য অইন্য আম্বিয়ায়ে কেরামরে আল্লায় সীমিত মানুষের হেদায়তর লাগি পাঠাইছইন, কুনু বিশেষ দলর হেদায়তর লাগি, কুনু সুনির্দিষ্ট কিছু মানুষের হেদায়তর লাগি। আর আমরার নবীজিরে আল্লায় পাঠাইছইন ঢালাওভাবে সমস্ত মানব জাতির হেদায়তর লাগি। وما أرسلناك إلا كافة للناس بشيرا ونذيرا। যাই হোক, আমরারে আল্লায় কইছইন সবচেয়ে গুণী মানুষ, এরপরে আল্লায় কইরা আমরা কিয়ামতর দিন সাক্ষী দিমু, আমরার সাক্ষী আল্লায় কবুল করবা। যেমন নূহ আলাইহিস সালামরে আল্লায় জিগাইবা, হে নূহ, তুমারে আমি যে হেদায়ত দিয়া দিছিলাম, তুমি তুমার কওমের কাছে পৌঁছাইছো নি? নূহ আলাইহিস সালামে জবাব দিবা যে, ইয়া আল্লাহ, আমারে যেভাবে হেদায়ত দেওয়া অইছে আমি পৌঁছাইছি। নূহ আলাইহিস সালামের কওমে অস্বীকার করবো, তো কইবো, না, আমরার গেছে তো কেউ হেদায়ত লইয়া আইছইন না। আল্লায় তখন নূহ আলাইহিস সালামরে জিগাইবা, তুমার সাক্ষী কেউ আছে নি? নূহ আলাইহিস সালামে সাক্ষী মানবা কারে? সাক্ষী মানবা আমরারে, উম্মতে মুহাম্মদীরে, আল্লার হাবিবের উম্মত, আমরারে সাক্ষী মানবা, আর আমরার নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সাক্ষী মানবা ইয়ের কওমে। আমরারে সাক্ষী মানা অইবো। নূহ আলাইহিস সালামর কওমে আমার একটু ভুল অইগেছে। নূহ আলাইহিস সালামরে আল্লায় জিকাইবা যে, "তুমি তুমার কওমর কাছে হেদায়ত পৌঁছাইছো নি?" তাইন কইবা, "ইয়া আল্লাহ, আমারে যেভাবে হেদায়ত দেওয়া অইছে, আমি পৌঁছাইছি।" নূহ আলাইহিস সালামর কওমরে আল্লায় জিকাইবা যে, "তুমার তান গেছে কেউ হেদায়ত লইয়া আইছিল নি?" তারা অস্বীকার করবো। তখন নূহ আলাইহিস সালামরে আল্লায় চ্যালেঞ্জ করবা যে, "তুমার কুনু সাক্ষী আছে নি? পেশ করো আমার সামনে, যুদি কুনু সাক্ষী থাকিয়া থাকে, তুমি যে হেদায়ত পৌঁছাইছো, এর কুনু সাক্ষী আছে নি?" নূহ আলাইহিস সালামরে আল্লায় প্রশ্ন করবা। নূহ আলাইহিস সালামে সাক্ষী মানবা কারে? সাক্ষী মানবা আমরারে, উম্মতে মুহাম্মদীরে, দয়াল নবীর উম্মত যারা তারারে, এবং দয়াল নবীরে সাক্ষী মানবা। সুবহানাল্লাহ। আল্লায় আমরারে এই নবীজির উম্মত অওয়া কত বড় সৌভাগ্য। কিয়ামতের দিন আল্লায় আমরারে এত মর্যাদা দিবা এই নবীজির উম্মত অওয়ার কারণে, সরওয়ারে কায়নাত রহমাতুল্লিল আলামিনের উম্মত অওয়ার কারণে। ভাই অকল, আমরা তো অত সম্মানী, আরো অনেক সম্মান আমরার আছে, তে কেমনে আমরা বাদ মানুষ অই? আমরা তো খারাপ মানুষ অওয়ার কুনু যুক্তি নাই। চিন্তা করইন চাইন, যুদি একজন মানুষের বাপ এই দেশের সম্মানী মানুষ অইন অথবা দাদা সম্মানী মানুষ অইন, সাধারণত তে দুনিয়াত দেখা যায় এই মানুষটায়ও কুনু বাদ কাম করতে, একটা চুরি টুকারি, এই ধরনের খারাপ কাম করতে লজ্জাবোধ করে, শরমায়। মানষে কিতা কইবো রে বা, আমার বাবা তো অত সম্মানী। আর আমরারে আল্লায় তান দরবারো এত সম্মান দিছইন, আর এরপরেও আমরা অপকর্ম করি কিলা, অখানতা ইনসাফ দি চিন্তা করি আপনারা দেখইন যে আমরা তো মানষর মাঝে সবচেয়ে ভালা মানুষ অইতাম। চা, ঠিক আছে, বলে দিবে। আমি খুব বেমার আসলে, আইছি আর কারণে। বাবা কুনু সময় বড় অসুস্থতা অইলে, তুফান আইছে, শরীর খারাপ, কুনু মহফিলো বয়ান করা বারইতা সফর, আমরা না করতাম কুনু সময়, "বাবা আইজকু শরীর খারাপ, বারইবার কাম নাই।" বা কুনু সময় কইতাম যে, "ওয়েদার বেশি খারাপ।" আমরা বায় চাইয়া কইতা, "রে বা, মানষে বার চাইবা, আমি যাইগি, তারা অপেক্ষা করবা।" অউ বেমার আছলাম, আখতা বাবারও কথা মনো পড়লো, কই যাইগি, 1.5 টেকার মানুষ নায় আমি, কিন্তু 10 জন অউক আর 200 জন অউক, কিছু মানষে তো আমার বার চাইবো, কারণ আমি তো সাহেবর ফুয়া, আমার তো আর কুনু যোগ্যতাও নাই। ইটা আমি এমনে অ্যাক্টিং করিয়ার না, ইটা বাস্তব কথা কইয়ার, আমার মনর কথা, আমি যে মাপের মানুষ আর কি। আমার লোকাল বাজারো আমি যুদি যাই আই, কুনু সময় আখতা যাই, মাসো এক আধ দিন, 2 দিন, বিশেষ প্রয়োজনে, অনেকে সালাম করে, "আসসালামু আলাইকুম, দগনগর সাব ভালা আছইন নি? মিয়া ভালা আছইন নি? সাব ভালা আছইন নি?" কেউ কেউ মামা, চাচা কয়, লোকাল মানুষ। আমি নিজে চিন্তা করি, ঠিক আমার বয়সী এবং আমার বাবার যে নাম, অউ নামও তার, আমার পার্শ্ববর্তী গাঁওর বা আমার গাঁওর, আমার বয়সের আরকজন মানুষ, হে বারইলে দেখা যায়, "কিতা রে বো, তুমি কান থাকি আরায়, কানো যাইতায়?" ইলা মাতায়। কারণ কিতা? নিজের কিচ্ছু নাই, সাবর ফুয়া অওয়ার কারণে। বুঝছেন? এরলাগি শান করার আমি মনো করি, আমার তো পুঞ্জি কিচ্ছু নাই। সালাম পাই যা, সালাম দেইও অবশ্য, বা ভাত উত খাওয়ায় মানষে মাঝে মাঝে মজা করি দাওয়াত দিয়া, কিতার লাগি? সাহেবর ফুয়া অওয়ার কারণে। অলি আল্লাহ অকলর যে মর্যাদা, বাদশাহী, ইটা কিন্তু চিরস্থায়ী। আর জুলমের বাদশাহী বড় ক্ষণস্থায়ী। তো আমি অউ কথা কওয়াত আছলাম, আমরা দিমু আল্লাহর দরবারো সাক্ষী, আর আমরার নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বনবা আমরার লাগি সাক্ষী, আমরারে সার্টিফাই করবা, আমরারে ভেরিফাই করবা যে এরা আমার উম্মতওয়ালা। দয়াল নবী হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আল্লাহর দরবারো আমরারে চিনাইয়া দিবা তান উম্মত বুলিয়া। অনেক আছইন নবীজির দরকার নাই, নবীজিরে ছাড়িয়া সুজা আল্লাহর গেছে যাইতাগি চাইন। তো ভাই অকল পারতা নায়, কারণ আল্লাহ চিনছে অউ নবীজির জরিয়ায়, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের জরিয়ায়। আর বেহেশতর দায় দায়িত্ব সম্পূর্ণ কন্ট্রোল নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আতো। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেহেশতর দরওয়াজাত গিয়া ডাক দিবা, দরওয়াজা খুলার লাগি বেহেশতের পাহারাদার যাইন আছইন, তাইন কইবা, "তুমি কে?" আমরার নবীজিয়ে জবাব দিবা যে, "আমি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" বেহেশতের পাহারাদার যাইন আছইন, তাইন দরজা খুলি দিবা এবং সাথে সাথে কইবা যে, "আমারে আল্লায় নির্দেশ দিছইন, আপনে মুহাম্মদুর রাসূলুল্লাহ আইলে এই দরওয়াজা খুলিয়া দিতাম, এর আগে কেউর লাগিয়া বেহেশতের দরওয়াজা খুলা অইতো না, অতএব আপনে আইছইন, দরওয়াজা খুলিয়া দিলাম।" দয়াল নবীরে জন্নতের দরওয়াজা প্রথম খুলিয়া দেওয়া অইবো, আর দয়াল নবীর কদমের পায়ের ধুলার বরকতে জন্নত ধন্য অইবো সর্বপ্রথম। অতএব নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানো যারা বেয়াদবি করইন, আমি এর বেশ কইয়ার না, অখান কইয়ার, তান তান থাকি আমরার হরিয়া থাকা উচিত। করো বাবা, তুমার নতিজা তুমি পাইবায়, বাট তুমার কাছে আমি লইতে পারতাম না, তুমার থাকি বিপদমুক্ত দূরত্ব বজায় রাখতাম। এক্স্যাক্টলি নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের উম্মত অওয়ার কারণে আরো এক আয়াতো আল্লায় কইরা কোরআন শরীফো, كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر। দয়াল নবীর উম্মত অওয়ার কারণে আমরারে আল্লায় কইরা, আমরা সবচেয়ে বালা মানুষের দল। দুনিয়ার মানুষের মধ্যে সাহাবায়ে কেরাম পরে আমরা উম্মতে মুহাম্মদী, দয়াল নবীর উম্মত যারা আছি, আল্লায় নিজে কইরা আমরা অইলাম সব থাকি বালা মানুষের দল। অতএব ভাই অকল, আপনারার কাছে অনুরোধ, আপনারা জীবনে কুনু মন্দ কাজ করবা না। আল্লায় আপনারারে কইরা আপনারা সব থাকি বালা মানুষের দল, আপনারা বালা মানুষ থাকউক্কা। আল্লায় সার্টিফিকেট দিরা। আর বাস্তবিক রিয়েলি যুদি কুনু মানুষ দয়াল নবী হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের সুন্নতের অনুসারী অয় এবং আল্লার হুকুমের পাবন্দ অইয়া থাকে, তা অইলে আইজ থাকিয়া 1500 বৎসর আগে এবং আইজ এবং কিয়ামতের আগ পর্যন্ত এই মানুষই হবে দুনিয়ার মাঝে সবচেয়ে বালা মানুষ, যদি আমরা অইতে পারি। তবে উম্মতে মুহাম্মদীর মাঝে সাহাবায়ে কেরামের দরজা সবচেয়ে বুলন্দ, সবচেয়ে ঊর্ধ্বে সম্মান অইলো সাহাবায়ে কেরামের। السابقون الأولون من المهاجرين والأنصار إلى آخر آية। সাহাবায়ে কেরাম এরারে আল্লায় সবচেয়ে বেশি মর্যাদা দিছে। নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, أصحابي كالنجوم بأيهم اقتديتم اهتديتم। সাহাবায়ে কেরামরা আসমানের তারা তুল্য। দয়াল নবীয়ে ফরমাইরা, তুমরা এরারে অনুসরণ করো যুদি, তাইলে তুমরা সঠিক পথ পাইবায়। সাহাবায়ে কেরাম সম্পর্কে ইতা ইতা কই দেইন অনেক সময়। হাদিস শরীফো পরিষ্কার আছে, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইরা, من سب أصحابي فعليه لعنة الله والملائكة والناس أجمعين। যে আমার সাহাবায়ে কেরামরে খারাপ কথা কয়, হে তার উপরে আল্লার লানত, ফিরিস্তার লানত, সমস্ত মানব জাতির লানত। কারণ এরার জরিয়ায় তো আমরা আল্লা চিনছি, এরার জরিয়ায় আমরা নবীজির গেছে কোরআন শরীফ আইছে, সাহাবায়ে কেরামের জরিয়ায় আমরা কোরআন শরীফ পাইছি। সাহাবায়ে কেরামের জরিয়ায় আমরা নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের সুন্নত পাইছি। সাহাবায়ে কেরামের জরিয়ায় নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কিভাবে ভালোবাসিতাম, সাহাবায়ে কেরামে এই ভালোবাসা, এই মহব্বত দিয়া, আল্লার নবীরে এই মহব্বত দিয়া আমরারে দেখাইয়া দিয়া গেছইন আমরা কিভাবে, কি রকমে, কি পদ্ধতিতে দয়াল নবীরে ভালোবাসতাম। এরাই তো আমরার সব কিছু। এরাই কোরআন শরীফের আমানতদার, এরাই হাদিস শরীফের আমানতদার। এরার সম্পর্কে কুনু খারাপ ধারণা করইন, ইমান নষ্ট অইযিবো। সাদিরানি। আমরারে আল্লায় কইরা সবচেয়ে বালা মানুষের দল। অনেক উদ্দেশ্য নিয়া আল্লায় দুনিয়াত আমরারে দিছইন। দুনিয়াত আসলে কুনু জিনিস আল্লায় বেকামা বানাইছইন না। ربنا ما خلقت هذا باطلا। সব কিছু আল্লায় কুনু না কুনু কামে, কুনু না কুনু কারণে বানাইছইন। আমরা মানুষ জাতের আর একটা সম্মান দেখইন, সৃষ্ট জগতো পৃথিবীর আসমান, জমিন, চন্দ্র, সূর্য, গ্রহ, নক্ষত্র, যা কিছু বানাইছইন, যত ধরনের জীবজন্তু আল্লায় বানাইছইন, সবই কুনু না কুনু কারণে, কুনু প্রয়োজনে বানাইছইন। এবং আমরার মানুষ জাতরে আল্লায় এত দয়া করছইন, এই সমস্ত সৃষ্ট জগৎটা মানুষের নিয়ন্ত্রণে দিয়া দিছইন এবং মানুষের ফায়দার লাগি সবটা বানাইছইন। কুনুটা ফায়দার লাগি, কুনুটা গবেষণার লাগি এবং কুনুটা শিক্ষার লাগি কুনু জিনিস আল্লায় বানাইছইন। জীবজন্তু যা কিছু হউক, وسخر لكم ما في السماوات والأرض। আমরার লাগিয়া, আল্লায় কইরা, আমি তুমরার লাগিয়া আসমান জমিনে যা কিছু আছে তুমরারে এত সম্মান দিছি, তুমরার লাগিয়া আমি সব কিছু আমার সৃষ্ট জগৎটারে তুমরার নিয়ন্ত্রণে দিয়া দিছি, তুমরার ফায়দার লাগি দিয়া দিছি, তুমার তান কামের লাগি দিয়া দিছি, তুমার তান গবেষণার লাগি দিয়া দিছি। ইটা তো আল্লাহর কত বড় দয়া, এবং আমরারে আল্লায় কত দয়া করছইন, কত সম্মান দিছইন, কত মর্যাদা দিছইন। তো চিন্তা করতা পারইন, সাপ কিতার লাগি, উন্দুর কিতার লাগি, হিয়াল কিতার লাগি, শুয়োর কিতার লাগি, কুকুর কিতার লাগি, গাছ কিতার লাগি। ইটা লম্বা ব্যাপার, আপনে ইটা নিয়া স্টাডি করইন জানি, প্রত্যেকটা জিনিস দেখবা শেষ পর্যন্ত মানুষের কামর লাগি দিছইন আল্লায়। সামনে গাছ আছে, গাছ দেখিয়া গাছর ফায়দা কইয়া দিই। গাছ আল্লায় বহুবিধ ফায়দার লাগি দিছইন। গাছ রুয়া কিন্তু সুন্নত, হাদিস শরীফো আছে। একটা গাছে আমরারে কিতা করে দেখইন, গাছে আমরারে ছায়া দে, গাছের জড়ে আমরার মাটি ধরিয়া রাখে, গাছে আমরার তুফান আটকাইয়া রাখে, গাছে আমরারে অক্সিজেন দে, গাছে আমরারে ফল দে, আমরা খাই, বিভিন্ন জীবজন্তু খায়, আরো অনেক ফায়দা একটা গাছর মাঝে আছে। আমরা তো কুড়াল কান্দো লইয়া ফাড়ো হামাইলে অনবরত খালি গাছ কাটতে থাকি। সরকারে আইন করে গাছ কাটিও না, ইটা সব আমরা কোরআন হাদিস থাকি তারা বার করছে। নবীজি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে গাছ রুয়ার লাগিয়া উদ্বুদ্ধ করছে। ওটা দেখিয়া তো এখন বৃক্ষরোপণ অভিযান অয় বৎসরে একবার। ইটাত আমার যাওয়া লাগতো নায়। আমি যদি দয়াল নবীর অনুসরণ করি, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের সুন্নতের অনুসরণ করি, একটা গাছ অইলে সদকায়ে জারিয়া, তইলে খালি বৎসরে একবার বৃক্ষরোপণ অভিযান করতাম, ব্যানার লইয়া বারইয়া করতাম, তা নায়। আমি সত্যিকারের মানুষ অই যদি, সত্যিকারের উম্মতে মুহাম্মদী অই, নবীজির সুন্নতের অনুসারী অই, তাইলে সারা বৎসর আমি গাছ রুইতে থাকমু। আমার বাড়ির জাগা থাকে না, তে মানষর বাড়িত গিয়া কইমু, "রে বা, আমার একটা গাছ রুইতে দেও", কারণ দয়াল নবীয়ে হুকুম করিয়া গেছইন। এবং গাছে এত ফায়দা করে, একটা গাছ যতদিন দুনিয়াত বাঁচিয়া রইবো, বিভিন্ন ফায়দা দিবো। আপনে দুনিয়াত থাকি গেলেগি একটা সদকায়ে জারিয়া, ইটার সওয়াবর ভাগ আপনে পাইবা। সর্বক্ষেত্রে আমরার ইসলামের আদর্শ এগুলা অত্যন্ত ভালো এবং সর্বোত্তম, আমরা মানিয়া চলি না। ইসলামিক আদর্শ, নবীজির আদর্শ, ইসলামের আদর্শ, যেমন সালাম করা, আমরা মুসলমানে সালাম করি একজনে আরকজনরে দেখলে। আস্তা দুনিয়াত বিভিন্ন জাত সালাম আছে, দুনিয়ার সব মুসলমানের সালাম কিন্তু এক জাত সালাম, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এটা একটা খুব সমৃদ্ধ দোয়া, খুব মতবরক একটা দোয়া। আপনে একজন মানষরে যখন কইলা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ", এটা তার লাগি আপনে দোয়া করলা যে, "আল্লায় তুমারে শান্তিতে রাখুক এবং তুমি আল্লাহর দয়া মায়া পাও।" একেবারে তুমার কিয়ামত পর্যন্ত তার লাগি আপনে ই দোয়া করলা। আমরা তো এখন ইউরোপিয়ান কালচার আর ইন্দুয়ানি কালচার ওগুলারেও বেশি বালা পাই। আমি একটা সালাম দিয়া দেখাইয়া দিতে চাই। একটা মুসলমানে যখন একটা মুসলমানরে সালাম করে, দুনিয়া এবং আখেরাতের লাগি তার লাগি আর শান্তি চায় এবং আল্লাহর দয়া চায়, দোয়া করে। সালামের অর্থ অইলো এটা। আর আমার কালচার ছাড়িয়া আমি অন্য কালচারো যাই, যদি অন্য আদর্শত যাই, দয়াল নবীর আদর্শ ছাড়িয়া, দুনিয়ার বিভিন্ন দেশো বিভিন্ন জাত সালাম আছে, আফ্রিকাত বিভিন্ন জাত সালাম আছে, চাইনিজ সালাম আছে, জাপানিজ সালাম আছে, ওয়েস্টার্ন কান্ট্রিত, ইউরোপো সালাম আছে। যেমন ইউরোপর সালাম, আপনারে দেখলে একজনে কইবো, সকালে দেখে যদি, সকাল এক 9টার দিকে, গুড মর্নিং কইবো, ঠিক আছে, গুড মর্নিং। এর অর্থ অইলো শুভ সকাল, বিয়ান বালা অউক। আল্লাহর গেছে চাওয়া নায়, কুচ্ছুত নায়। হে নিজে কর যে তুমার বিয়ানটা, সকালটা বালা যাউক। ইটা কত সময় টিকে? 11টার আগ পর্যন্ত, এর বাদে ইটা শেষ, দুইফর আইয়া ইটা আর কাম অয় না। ঠিক যদি একজন মানষে এশার অক্ত 9টার দিকে আপনারে দেখিয়া কয়, "গুড নাইট, শুভরাত্রি", যার অর্থ রাইতকুর সালাম আর কি। এটা কত সময় টিকে? আস্তা রাইত টিকে না এটা। কারণ ইউরোপিয়ান হিসাবে রাইত 12টার পরে বাকি অংশ যায়গি হো দিনকুর লগে। আর আমরার ইসলামী হিসাব মোতাবেক রাইত অইলো, দিন অইলো আগে, রাইত অইলো বাদে। আর ইউরোপিয়ান হিসাবে অইলো রাইত 12টার বাদে বাকি হি অংশ রাইতকুর পরর দিনকুর লগর অংশ। রাইত 12টা পর্যন্ত অখানকুর অংশ, মানে আইজকুর দিনকুর লগর অংশ। রাইত 9টাত একজনে যদি আপনারে কয় গুড নাইট, তাইলে এই যে ভালো চাইলো, ভালো কইলো, আপনার রাইত বালা যাইতো, কত সময়র লাগি? রাইত 12টা পর্যন্ত। এরপরে আর তুমি মরি যাও গিয়া, এ বেটা, এইখান আর খবরও নাই। আমার নবীজির আদর্শ মতো সালামটা কত সমৃদ্ধ। প্রত্যেকটা ক্ষেত্রে আপনারা অনুসরণ করিয়া দেখবা, দয়াল নবীর আদর্শ, দয়াল নবীর সুন্নত, আপনে দুনিয়ার মাঝে সবচেয়ে বালা মানুষ বনতা পারবা। এর চেয়ে উত্তম ব্যবস্থা আর নাই। জন্মর থাকিয়া মৃত্যু পর্যন্ত, জন্মের পরে আজান দেওয়ার থাকিয়া লইয়া মৌতের আগ পর্যন্ত একটা মুসলমানের জীবনের এমন কোনো দিক নাই, এমন কোনো ক্ষেত্র নাই, যে ক্ষেত্রে আল্লাহর কালাম এবং আল্লাহর হাবিবের সুন্নতের দিক নির্দেশনা নাই। প্রতিটি ক্ষেত্রে দয়াল নবীর দিক নির্দেশনা আছে, প্রতিটি ক্ষেত্রে কোরআন শরীফের দিক নির্দেশনা আছে। ভাত খাওয়া, আটা, চলা, মুচকি হাসি দেওয়া, সব কিছু। আমরা দাঁড় করা জিনিস গ্রহণ করতে চাই। কিয়ামত তো কাছাই গেছে, বেশ দের নাই, সব আলামতে বুঝা যায়। ওই যে সৌদির এখনকুর বাদশা যে, কিতা নাম? মোহাম্মদ বিন সলমান। এ তো এহুদি, তার বউ এহুদি, তারা এহুদি। দেখছইন নি এখন কি মজা লাগাইছে? কাবা শরীফর স্টাইলে মঞ্চ বানাইয়া আর এর উপরে দেশ আগুয়াইতো করি আর কি। Modern, ultra modern অইতো, ডেভেলপড অইতো, দেশ উন্নত অইতো। কাবা শরীফের আদলে এই নাফরমানের বাইচ্চা নাফরমানে মঞ্চ বানাইয়া এর উপরে লেমটা ফুড়িন নাচাইলো আর কনসার্ট করের এর উপরে। দেখছইন না? ইতার উপরে আল্লাহর লানত, আল্লাহর ফিরিস্তা অকলর লানত, আল্লাহর লানত, মানুষের লানত। ইতা এহুদি। সৌদি কিং ফ্যামিলিত ছয়জন মানুষ মুসলমান আছলা, সবটি ইহুদি। বর্তমানটা সবচেয়ে শক্তিশালী ইহুদি। ফিলিস্তিনর মুসলমান মারের যে গুপ্তভাবে অস্ত্রর অর্ধেক টেকা বর্তমানকুর বাদশায় দের, অর্ধেক টেকা। ইহুদির অস্ত্র আমেরিকা থাকি আয়, অর্ধেক টেকা দে মোহাম্মদ বিন সালমানে। অউ কারণে দে, আমেরিকায় কইছে, "তুমারে আমি বাদশা হিসাবে জাগাত রাখমু, আর বেশকম করতে লাত মারি ফালাই দিমু।" আর কোরআন শরীফো আল্লায় কইছইন, বাদশাহীর ব্যাপারে আল্লায় কইছইন, "تؤتي الملك من تشاء وتعز من تشاء وتذل من تشاء." আল্লায় ঘোষণা কররা যে আমি যারে চাই বাদশাহাত দেই, যারে চাই তার বাদশাহাত নেই, যারে চাই ইজ্জত দেই, যারে চাই তার ইজ্জত নেই গিয়া। আর সৌদির বর্তমান ইহুদি বাদশার কথা অইলো, আমেরিকায় বাদশাহীত রাখে, আমেরিকায় ইচ্ছা করলে লাত মারি বাদশাহীত ফালাই দে, আমেরিকায় ইজ্জত দে, আমেরিকায় চাইলে বেইজ্জত করিলায়, অতএব আমেরিকায় গু খা কইলে গু খাইবো। বাদশাহীত রইতো তো। কিয়ামতর আলামত বেশি দের নাই। মুরব্বি অকলে কইবা, "ইখান আল্লার দেশর সম্পর্কে, আমি হিনর মানুষ সম্পর্কে কইয়ার না, ইটা হনর বাদশা সম্পর্কে কইয়ার।" সৌদি কুনু দেশ নায় মুরব্বি সাব অকল। ভৌগোলিক দিক দিয়া চিন্তা করলে পৃথিবীর বুকে সৌদি কুনু দেশ নাই, উর্দু কুনু ভাষা নাই। ইটা সম্পর্কে জানইন জানি। ই দেশ আসলে আরব দেশ। আপনারা পাইছইন, আরবর, ইরাকর মানুষ ভিকু আইতা, আমরার অতাত আমরাও দেখছি, আপনারার অতাত আইতা। মানষে কইতা, "আল্লার বাড়ির মেহমান আইছে রে বা, বেশ করি দান উন দেও।" আইতা না নি? মুরব্বি অকলে কইতা পারবা, জোয়ান অকলে কইতা পারতা না। ই দেশ আসলে আরব দেশ, ই দেশ জজিরাতুল আরব, আল্লার আরব, রসুলের আরব, ইটা কুনু নাম রইছে না। যে ডাকাইত বাদশার বংশ তুরস্কর থাকি দেশ দখল করার পরে ই দেশর নাম বদলাইছে, বদলাইয়া ই দেশর নাম বানাইছে সৌদি আরব, অর্থাৎ মোহাম্মদ বিন সৌদের বংশর আরব, আল্লার আরব নায়, তারার গেছে রসুলর আরব রইছে না ইটা। তারা ইটা মানে না, ইটা সৌদি আরব, ইবনে সৌদের বংশের আরব। সৌদির থাকরা মানুষ অইলে আমার কথা ভালা করি বুঝবা। যাই হোক, ইতা নাফরমান অকল সম্পর্কে মাতিয়া মুখ তিত্তা করি লাভ নাই, ইতায় নতিজা পাইবা। দুনিয়ার বুকে ইটা দুঃখে কইয়ার, যদি বর্তমান বিশ্বে সবচেয়ে কবিরা গুনা কুনু দেশো সবচেয়ে বেশি অইয়া থাকে, সবচেয়ে বেশি বেহায়াই কুনু দেশো দুনিয়াত থাকিয়া থাকে, সবচেয়ে বেশি আল্লার রসুলের হুকুমের খেলাফ কাম চলিয়া থাকে কুনু দেশো, এই দেশ কুন দেশ? 1 নম্বরে এই দেশ অইলো দুবাই। দুবাইত থাকরা আমার ভাই অকলরে জিগাইন জানি দুবাইর অবস্থা কিতা। সবটা ওপেন। আর 2 নম্বরো আমরার আল্লার রসুলের আরব, বর্তমানে যেটা সৌদি আরব, ইটার অবস্থা অলা। কিতা করবো আল্লায় জানে, বর্তমান মলাউনিকে শেষ পর্যন্ত। صلى الله على سيدنا محمد وعلى آله وأصحابه وسلم. বাচ্চা ওটা দেও। ইয়া আল্লাহ, 15 মিনিটর মাঝে আমি কথা গুটাইলিমু। যেটা আরম্ভ করছি, কইতে চাইয়ার মানুষ সম্পর্কে, ইটা গেলে অনেক অনেক কথা আছে আরো। আমি আরো দিকে যাই আর কি। অত সময় আমি সংক্ষিপ্ত আকারে আমরার পরিচয় তুলিয়া ধরলাম। আমরা মানুষ এবং আমরা নবীজির উম্মত অওয়ার কারণে, كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر। ভাই অকল, কোরআন শরীফর নির্দেশ মোতাবেক আমরার দায়িত্ব আছে, আমরা নিজে একটা বালা মানুষ বনতাম। এই আয়াত মোতাবেক আমরা নিজে বালা মানুষ বনতাম এবং বাদ পথে যে সমস্ত মানুষ যার, যে সমস্ত মানুষে আল্লাহর, আল্লাহর রসুলের হুকুমের খেলাফ করের, তারে হেদায়ত করতাম, তারে সঠিক পথে আপনে আমি আনতাম। এই দায়িত্ব আল্লায় আমরার উপরে দিছে। আসল বড় দায়িত্ব ইটা উলামায়ে কেরামর উপরে। العلماء ورثة الأنبياء. أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. আলিম অকলে আমরারে হেদায়ত করতা। আমরা সবে হেদায়ত করতাম পারমু, প্রত্যেকে হেদায়ত করতাম পারমু, যদি আমরা মনের দিক দিয়া বালা মানুষ অইতাম পারি। মানুষ দুইটা মানুষ আমরা, একটা অইলাম 3.5 হাত একটা মানুষ আমি, বডি স্ট্রাকচার, ভিতরে আরেকটা মানুষ আছে, যেটা যদি আন্দাইর অই যায়, ইটা যদি খারাপ অই যায়, إن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب। অন্তঃকরণ যেটা, ভিতরের মানুষ, মন, অন্তঃকরণ, ইটা যদি কলুষিত অই যায়, ইটা খারাপ অই যায়, তাইলে আপনে আমি কুনু সময়ও কুনু বালা কাম করতে পারতাম নায় এবং দুনিয়ার কুচ্ছু আমি বালা দেখতাম নায়, দৃষ্টিভঙ্গিও আমার খারাপ থাকবো এবং আমি খারাপ কাম করতে থাকবো। তো ভিতরের মনটারে আমি কথা ছোট করি কইলিয়ার, ভিতরের মনটারে সুন্দর করতে অইলে আমি কিলা করতাম? দিলটারে লেখাপড়া করিয়া ইটা পরিপূর্ণভাবে অন্তর সাফ অয় না। খবরদার পাউডার দি ধুইবার তো কুনু উপায়ও নাই। আর খাইয়া যদি কই আমার মনটা সাফ অইতো, খাইলেই এক গ্লাস ডিটারজেন্ট, এক glass wheel powder গুলিয়া আর মরতামও পারি। ইটা সাফ অওয়ার দুইটা পথ, মোটামুটি একটা কইলিছি। অর্থাৎ আপনার বাপ বা আমার বাপ, আপনার দাদা বা আমার দাদা যদি খুব সুপরিচিত সম্মানী মানুষ অইন এবং তান তানরে হকলে সম্মান দিয়া থাকে, আপনে বা আমি বাদ কামো যাইতাম পারতাম নায়, মরিয়তে দিত নায়। এর আগে আদমের যে পরিচয় দিলাম, মানুষ জাতের যে পরিচয় দিলাম, দয়াল নবীর উম্মতের যে মর্যাদার পরিচয় দিলাম, আল্লাহর মায়ার বন্দা অকলর যে মর্যাদার পরিচয় দিলাম, এই দিক চিন্তা করলে আমি অনেক সময় আমার জ্ঞান দিয়া, বুদ্ধি দিয়া ইটা মানিয়া নিতে অইবো যে আমি সৃষ্টির মাঝে মানুষ জাত এবং এই মানুষ হিসাবে এবং খাস করি দয়াল নবীর উম্মত হিসাবে আমি সত্যিকার অর্থে সর্বক্ষেত্রে অত্যন্ত ভালো একজন মানুষ অইয়া থাকতে অইবো। আমি বাদ অওয়ার কুনু পথ নাই। আমার মূল বালা, সব কিছু বালা। আল্লায় আমারে বালা কইছে, আল্লাহর হাবিবে আমারে বালা কইছে। তা অন্য একটা কথা কইছিলাম, হেদায়ত আপনে আমি করতাম পারমু, পারবা, দলিল লাগতো নায়। কোরআন শরীফের আয়াত, হাদিস শরীফ আপনে জানইন না, আমি জানি না, লাগে না। খারাপ একজন মানুষ যদি ওইদিকে যাইতে থাকে, তে যারে পাইবো, যদি দেখে তার একটু সম্পর্ক আছে, লিঙ্ক আছে, অবশ্যই হয়তো চুরি করবার, না হয় জুয়া খেলাইবার, না হয় মদ খাইবার, না হয় একটা খারাপ কিচ্ছু করার নিয়া আলোচনা করবো, তারে পরামর্শ দিবো, কারণ তার খারাপ মনের মানুষ। বালা মনের মানুষ হয় যদি, তে তাইন কুনু পরিচিত মানুষ পাইলে তারে বালা পথ দেখাইবা, বালা কথা কইবা, বালা বিষয় সম্পর্কে আলোচনা করবা, বালা কুনটা ওটা করার লাগিয়া দুইজনে একমত অইবা। এই ক্ষেত্রে বালা অওয়ার দুই পথ। 2 নম্বর পথ অইলো বালা মানুষর কাছাত যাওয়া, নেক মানুষর কাছাত যাওয়া, সাফ দিলওয়ালা মানুষের কাছাত যাওয়া, আল্লাহর মায়ার বন্দা অকলর কাছাত যাওয়া। তখন তো আল্লাহ, অলি আল্লাহও মানে না অনেকে। আমরার দেশো বহুত জাত খবিস অকল বার অইছইন, বহুত জাত খবিস অকল। সলফি, লামজবি, লামজবি তো অইলা ওই যে ওহাবি, ওহাবি মানে মোহাম্মদ ইবনে আব্দুল ওহাব নজদির অনুসারী, that is, বর্তমান সৌদি হুকুমত, সৌদি শাসন ব্যবস্থা যে মতাদর্শে চলের সৌদি, ওটা অইলো ওহাবি হুকুমত হউ দেশো, আর হউ হেরারউ অনুসারী অইলো বর্তমানে আমরার দেশর লামজবি যারা আছে। জোয়ান ফুয়াইন ইউনিভার্সিটিত পড়ে, কোরআন শরীফের কোনো ব্যাখ্যা বিশ্লেষণ জানার তো প্রশ্নই উঠে না। হাদিস সম্পর্কে জানতে অইলে যে কতটুকু লাগে, 16 বৎসর পড়িয়াও তো কিচ্ছু জানতে পারছি না। হে তো ইটা সম্পর্কে কিছুই জানে না, তারে মিসগাইডেড করের। সৌদির টেকা পাইয়া লা-মজহবিরা মিসগাইডেড করের। আর সৌদি অইল মোহাম্মদ ইবনে আব্দুল ওয়াহাব, অর্থাৎ ওয়াহাবি মতবাদের মতানুসারী। সৌদি আরব সেই দেশে ইসলামী হুকুমত নাই, কোরআন সুন্নাহর হুকুমত নাই। সৌদি আরবে অইল সৌদি হুকুমত, অর্থাৎ ওয়াহাবি হুকুমত। মোহাম্মদ ইবনে আব্দুল ওয়াহাব নজদির মতানুসারে চলে সৌদি। কোরআন হাদিসের হুকুমত নাই ইখানো। অনেক ফুয়াইন তো আইয়া কইন, সৌদির দেখে আইছিল। সৌদির তুমি দেখতে পারো, বাট সৌদি আরব নায়, ইটা আরব নায়, ইটা আল্লাহর আরব নায়, রসুলের আরব নায়, ইটা মোহাম্মদ বিন সৌদের আরব। তারা যেটা ইচ্ছা ওটা করতে পারে। আপনে যত বড় বালা কথা কউক্কা, এত ডিক্টেটর তারা। আপনে যদি আজকে যদি কাবা শরীফের কাছাত একটা মদবার করতে চায়, করবো, বেশি দের নাই দেখবা। এবং মদিনা শরীফ জিয়ারত বন্ধ করবো, বেশি দের নাই দেখিলিবা। আপনে সৌদির জমিনো খাড়া অইয়া, সৌদির কোনো টাউনো, আরবর কোনো টাউনো খাড়া অইয়া প্রকাশ্যে কউক্কা, হক কথা কউক্কা যে কাবা শরীফের কাছাত তো মদবার করা ঠিক নায়, মদের দোকান বানানি ঠিক নায়। দুই দিন একদিন কইবা, এরপরে আপনারে হয়তো কাতল করবো, না হয় গুম করি ফালাই দিবো। এই জাত জালিম জাত এরা। এরারে অনুসরণ করে আমরার দেশের লা-মজহবি যারা। লা-মজহবি, অর্থাৎ লিটারেচার পড়ইন জানি, বই পড়ইন জানি, কিতাব পড়ইন জানি, তারার তেউ দেখবা তারা কিতা করের। এরার লক্ষ্য এবং উদ্দেশ্য, ব্রিটিশের সময় এরা সৃষ্টি অইছিল। উলামায়ে কেরাম অকল যখন ব্রিটিশরে বিতাড়িত করার লাগিয়া জেল খাটিতরা, ফাঁসিত যাইরা, যুদ্ধ কররা, জেহাদ কররা, অউ সময়ে তখনকার লর্ড যে আছলো, ব্রিটিশ লর্ড, হে পরামর্শ করিয়া চিন্তা করিয়া দেখছিল যে এই দেশের মুসলমান অকলরে দ্বিধা বিভক্ত যদি করা যায়, আপোষের মধ্যে লাগাই দেওয়া যায়, তাইলে তারা দুর্বল অইবো। অউ সময় তারা একটারে খাড়া করছিল লা-মজহবি, কিতা বাটালি নাম, ইন্ডিয়াত বাড়ি, তারে বিরাট আকারে টাকা দিয়া দালাল হিসাবে ছাড়ছিল লা-মজহবি। এই আমরার দেশর লা-মজহবির বুনিয়াদ অন থাকি আরম্ভ। ইটা ইতিহাস পড়লে পাইবা। বাটাখান দেখা। আরো একটা পথ বালা অওয়ার, কোনটা? বালা মানুষের কাছাত যাওয়া। সাহাবায়ে কেরাম যারা নবীজির সঙ্গী সাথী, আচ্ছা, খাই যাও। তান তান সম্মান মর্যাদা এত বেশি অইলো, তাইন তাইন তো আপনে আমি যেলা যা যেতা করিয়ার এবং কোরআন শরীফর যে সমস্ত হুকুম মানিয়া চলিয়ার, হাদিস শরীফের যে সমস্ত হুকুম মানিয়া চলিয়ার, তাইন তাইন তো ওগুলা মানিয়া চলছইন। তে তাইন তাইন আসহাবি কান নুজুম বা রাদিয়াল্লাহু আনহুম ওয়া রাদু আন, তান তান সম্মান এত বেশি অইলো কেনে? এক্স্যাক্টলি আমরা ইসলামী ধর্ম মোতাবেক যা কিছু করিয়ার, তাইন তাইন ওগুলা করিয়া গেছইন। আমরা হউ হাদিসের অনুসরণে করিয়ার, হউ কোরআন শরীফের অনুসরণে করিয়ার। একমাত্র কারণ তাইন তাইন দুনিয়ার, قد جاءكم من الله نور وكتاب مبين। তাইন তাইন সরাসরি আল্লাহর হাবিবের কাছাত গিয়া, আল্লাহর হাবিবের সংস্পর্শে থাকিয়া, আল্লাহর হাবিবের সোহবতে থাকিয়া, আল্লাহর হাবিবের আলোয় আলোকিত অইছইন বিধায় আল্লাহর দরবারো তান তান সম্মান অইছে সবচেয়ে বেশি। ভিতরর সাফাই, তজকিয়ায়ে নফস কয় ইটা, ويزكيهم ويعلمهم الكتاب। দিলের সাফাই দুই নম্বর পথ। এক নম্বর পথ অইলো নিজরে জানা, আমি কে, এই প্রশ্নর উত্তরে আমি ভালা অইতাম পারমু। আর দুই নম্বর পথ অইলো আমি কোনো ভালো মনের মানুষের সংস্পর্শে যাওয়া। এরলাগি আপনারার আমরার বাইচ্চাইন্তরে আমরার দায়িত্ব কর্তব্য ভালা মানুষের টাচে রাখা। খারাপ মানুষের টাচে গেলে ওয়ে খারাপ অইবো, একটা আসর পয়দা অই যায়গি। ভালা মানুষ অইলে তার কাছা লইনতে আপনার মাঝে একটা আসর পয়দা অই যিবো, আপনেও ভালা অই যিবা। যেমন হযরত শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি, তান লগে 360 জন মানুষ আইছইন। সব কিতা 360 আউলিয়া আইছিলা নি? নও। এই 360 জনের মাঝে ব্যবসায়ীও আছিলা, দিনমজুরও আছিলা, বাদশার ছেলেও আছিলা, আল্লাহর ওলি অকলও আছিলা, সব ধরনের মানুষ আছিলা। তান লগ লইয়া তান লগে থাকার কারণে শেষ পর্যন্ত এই 360 জন, 360 জনর টোটাল 360 জন আল্লাহর ওলি অই গেছইন, 360 আউলিয়া অই গেছইন আল্লাহর ওলির কাছাত যাওয়ার কারণে। আসর ফজিরি, ইটা হকলতা বুঝা যায় না, আমিও বুঝতাম পারি না। আমি তো ই লাইনের মানুষ নায়, মানুষ নায় বলতে আমি ই সেক্টরও আমি খুব অ্যাডভান্স নায়। তো বালা মানুষ অইতে অইলে বালা মানষর কাছা লইতা। আপনে আলোকিত মানুষ বনি যিবা, আপনার মন আলোকিত অইযিবো, উজ্জ্বল অইযিবো, ভালো মানুষ বনি যিবা। আমি নিজেই দেখছি, অলি আল্লাহ অকলর কাছা লইয়া মানুষের কত চেঞ্জ অয়। কয়টা বাজে? দেখি, 3:13। সময় নিছি বেশি। আচ্ছা। صلى الله على سيدنا ومولانا محمد. আইসুন নি? আচ্ছা, তাইন একটু 2 মিনিট, 5 মিনিট বক্কা দিবেন। শেষ কথা, একটা কথা কইয়ার। আল্লায় আমরারে বড় মায়া করইন। ভুল করি, গুনা করি, যততা করি, আল্লায় আমরারে ধাক্কা মারি ফালাইন না। আল্লায় কইন না যে, "তুই দোষী অইগেছস, তুই আমার কাছা লইস না।" আমরা গুনা করার পরেও আল্লায় আমরারে মায়া করইন, মায়ার থাকি ফালাইন না। আল্লায় কইন, "قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله." আল্লায় অত মায়া করইন আমরারে। ভুল করার পরে, গুনা করার পরে আল্লায় তো কইতা আছিল যে, "তুই খারাপ অইগেছত, গেট আউট, বাইরে যা, আমার কাছাত আইস না।" বাট আল্লার দয়া লাগে, মায়া লাগে, আল্লার নাম রহমান রহিম। আল্লায় আমরারে ডাকইন আর কইন, "ও আমার গুনাগার বন্দা অকল, তুমরা যত বড় গুনাগার অইয়া থাকো, قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله." তুমরা আমার দয়ার থাকি নিরাশ অইও না। আমি দয়াল আল্লাহ, আমি রহমান রহিম। আমার দয়ার কাছা লও, আমার কাছে চাও, আমার দয়ার কদমো আশ্রয় লও। আমি ইচ্ছা করলে তুমরারে মাফ করিয়া দিতাম পারি। ছোট ভাই অকল যারা আছো, জীবনে নমাজ পড়ছো না বউত দিন, ক্রিকেট খেলাইয়া কাটাইলিছো, রোজা ভাঙ্গিলিছো বউতটা, হুরু আছলায়, ফুটবল খেলিত গেছো, হেরান লাগছে, রোজা ভাঙছো, বা তুমার ফ্রেন্ডে কইছে, "আইও একবার একটা খাইলে কিতা অইবো?" হুজুর অকলে বড় ডর দেখাইন, আমি নায়, আমি উল্টা কইয়া দিমু। ইনকেস ইলা অই যায় যুদি রে ফুয়াইন, ডরাইও না। এই মুহূর্তে সব বাদ কাম থাকি ফিরো এবং এই মুহূর্তে তুমি এক সাধারণ মানুষ, তুমি আল্লার অতি নগণ্য এক গোলাম, আর আল্লার দয়া অসীম, সীমাহীন দয়া। সেই আল্লার দয়ার দরবারে আশ্রয় লও, আল্লার কাছে মাফি চাও, ইনশাআল্লাহ তুমি দাবি রাখতায় পারো, আল্লায় তুমারে মাফ করিয়া দিবা। إن الله يغفر الذنوب جميعا, সব গুনা আল্লায় চাইলে মাফ করি দিতা পারইন। But إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. শিরিক আল্লায় মাফ করি দিতা নায়। আর এই যে তওবা করবায়, আর কিন্তু বাদ কাম করবায় না, আল্লায় মাফ করি দিবা, ডরাইও না। لا تقنطوا من رحمة الله, আল্লার দয়ার থাকি নিরাশ অইও না, আশা রাখিও আল্লায় মাফ করি দিবা। যারা হুনরায়, জোয়ান যারা আছো, জরুরি কথা একটা, যে আমি বালা মানুষ যুদি বনতাম পারি, আমরার বাইচ্চাইন্তরে আমরা পথে আনতাম পারি না কেনে, তারা দায়ী নায়? আমরা তো দমসে খালি ওয়াজ করি যে মারে খেদমত করো, বাপরে খেদমত করো, মা বাপ বেহেস্তের চাবি, মা বাপের নারাজ অইলে বেহেস্ত যাইতে পারতা নায়, সব ঠিক আছে। কেউর মা নারাজ অই যাইন অথবা বাপ নারাজ অই যাইন, জন্নতো যাইতে পারতা নায়, ঠিক। কিন্তু একটা বাইচ্চা ইলা অইতো কেনে, মা বাপ নারাজ করতো কেনে? আমিও নাতি নশা ফাওরা মানুষ। আমার বাইচ্চারে যুদি আমি সঠিক পথে রাখতাম পারি, তাইলে আমার বাইচ্চায় তো আমার লগে কুনু বেয়াদবি করতো নায়। সঠিক পথে রাখতে অইলে আমিও সঠিক মানুষ অইতাম অইবো, আমি সত্যিকারের মানুষ অইতাম অইবো, আমি আদর্শ মানুষ অইতাম অইবো, আমি সব দিক দিয়া একটা বালা মানুষ অইতাম অইবো। আমি যুদি নমাজ পড়ি না আর আমার বাইচ্চারে প্রেশার ক্রিয়েট করি যে তুমি নমাজ পড়তে অইবো, পিটা দেই, হে মানিয়া নিবো, কিন্তু চুপকে চুপকে ডরাইয়া চুপকে চুপকে দেখবো, বাবায় নমাজ পড়ইননি তো, বাবায় তো নমাজ পড়ইন না, আমারে পিটা দেইন নমাজ পড়ার লাগি। জীবনর লাগি আপনার উপরে তার আস্থা উঠি যিবো। গিয়া বড় অইয়া কইবো, "রে বা, আমার বাবা তো বাবা, তাইন নমাজ পড়তা না, আর আমারে পিটা দিতা, তাইন তো বড় ধুকাবাজ আছলা।" এর জন্য আমাকে আগে সংশোধিত হতে হবে, আমি আগে সত্যিকার অর্থে সংশোধন অইতে অইবো, এরপরে আমার বাইচ্চারে আমি হেদায়ত করি যুদি, জীবনেও বাইচ্চা কুনুদিন আমার বেড়ে যাইতো নায়, ইনশাআল্লাহ। কথা শেষ। ইখান আমি জোর করি কইলাম অউ কারণে। আমি তো খালি একটা সাধারণ মানুষ আমার দৃষ্টিতে, কোনো কোয়ালিটি নাই আমার মাঝে। আল্লাহর লাখো শুকরিয়া। ই সান্ত্বনা আর কিচ্ছুত নাই, আমি যে সান্ত্বনা পাই। একটা সাধারণ মানুষ আমি। আমার বাচ্চাইন্তে কিন্তু, আমার ফুয়াফুড়ি আছে, নাতিনসরা আছে, তারা মনে করে আমি দুনিয়ার মাঝে সবচেয়ে একটা ভালা মানুষ। আলহামদুলিল্লাহ, এই খুশি, এই শান্তি আমার, ইটা বহুত বড় পাওয়া, ইটা পয়সা দি পাওয়া যায় না। তো আমার হুরুতায় আমারে বিভিন্ন সময় হাদিয়া দেয়, বই দেয়, আমি খুব বই পড়রা মানুষ। একটা বই, প্রত্যেকটা বইত তারা আমারে লেখিয়া দেয়, কুচ্ছু না কুচ্ছু লেখিয়া দেয়, বাবা অথবা my dear কইয়া কুচ্ছু লেখে, অ্যাড্রেস করে। কিছু আগে একটা বই দিছে আমার একটা ফুড়িয়ে, অখান কইয়া অউ কথা শেষ করিলিমু। কিতা লেখছে কইতাম নি, কেউ আসিবা, কেউ কইবা তে। ই পাতাটা আমি অনো রাখছি, অউ বইটা নিয়া থইছি আর কি, প্রিন্ট করিয়া। অউ অত বড় বই দিছে, কৃতদাস কইয়া বইর নাম। আর কুসেট একটা দিছে। আমারে লেখছে কিতা হুনইন চাই, আমি সব বাবা অকলরে কইমু, আপনারা এই ধরনের বাবা অওয়ার চেষ্টা করউক্কা। আমি গৌরব করি কইয়ার না, আল্লাহর শুকরিয়া আদায় করি কইয়ার। আমি যদি সত্যিকারের বাবা অইতে পারি, তা অইলে আমার বাচ্চারে অগ্নিত থইয়া দেই যদি, তাইলে হে পড়ি যিবো। আমার ফুড়িটায় লেখিয়া দের, "টু my বাবা", ইংরেজিতে আমি কইয়ার, "the safest shelter of this world." আমার বাবা এই পৃথিবীতে আমার সবচেয়ে নিরাপদ আশ্রয়স্থল আমার এখন। আর কিতা পাইতাম? সার্থক। এরপরে কর, "This world, my best friend and my favourite person." এবং আমার বাবা আমার সবচেয়ে উত্তম বন্ধু এবং সবচেয়ে প্রিয় মানুষ আমার বাবা, আমার ফুড়ি আমারে কর। এরপরে কর, "My best friend and my favourite person to whom I can share anything and everything." আমার এই বন্ধু বাবার কাছে আমার জীবনের সবচেয়ে লুকাইল যে কোনো কথা কইতাম পারি এবং তান লগে আমি আলাপ করতাম পারি, এই সেই আমার বাবা। যত বাবা অকল আছইন, আপনারা আপনারার আদর্শ দিয়া বাচ্চাইন্তর গেছে অলা বনউক্কা, ইটা বড় শান্তি। আমার জীবনেও সবচেয়ে বেশি বড় পাওয়া আমার বাবার দোয়ায় ওটা। وما علينا إلا البلاغ. السلام عليكم ورحمة الله. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. দোয়া করবা আল্লাহ ইমানর উপরে সাবিত কদম রাখতো। দোয়া করবা আল্লাহ বিভিন্ন ধরনের গুমরাহি আইছে দুনিয়াত, ইটার থাকি আমরার বাচ্চাইন্তরে ইমানর উপরে সাবিত কদম রাখতো, সিরাতাল মুস্তাকিমর উপরে সাবিত কদম রাখতো। দোয়া করবা আমি যেন আমার বাবার আদর্শ থাকি এবং আমার বাচ্চাইন কিয়ামত পর্যন্ত বংশানুক্রমে আমার বংশর কেউ যেন আমার বাবা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির আদর্শ থাকিয়া বিচ্যুত না অই, এই দোয়া চাইয়া আমি আপনারার গেছে বিদায় নিয়ার।